समदीर्घ जय सेवा ನನ್ನ ಮಂಗಂ ವಿಶ್ರಾಮರಾವ್ ಜಂಗುಬಾಯಿ ಚಾನಲ್ నేను మొమ్మటు గోయిగవ రామ్జీగూడ ఇగే కిన్నక వినాయక్ జంగు అని సేలాడని బాయే జంగు జంగుబాయిన దీక్ష వాడితే నేను పూజా కార్యక్రమం అన్నదాన కార్యక్రమం మొత్తం తన మర్స్కొల లింగరావు జంగు తన పోలీస్ గవర్నమెంట్ డ్యూటీ మంతా పోలీస్ జాబ్ మంతా తన మాకు క్లాస్ಮೇಟ್ ಪಾಲ್ವಂಚ ಡಿಗ್ರಿಗೆ ಇವಲ್ಲ ಆತ ಒಂದೇ ಜಾಗ ತಿನೇಂಡು ತನ ಬತ್ತಲಿದ್ದಕ್ಕೆ ಗೌರ್ಮೆಂಟ್ ಜಾಬ್ ಮಂಜಿಗಿರೆ ಡಿಗ್ರಿ ಆತ ಬರೋಬ್ಬರೆ ತನకు ಜಾಬ್ ಆತ జాబ్ ఆతకే నేను 2006 తలితే నేను 2024 నేను బేటమాయ వాళ్ళ వెళ్ళే కుషిత గోష్ఠి 18 సంవత్సరాల తర్వాత బేటమాతో అదిగిరి జంగుబాయి దీక్షతే నేను తనకు పోలీస్ జాబ్ మంచిగిరి నేను లీవ్ చేసి నేను జంగుబాయిನ దీಕ್ಷಾ ವಾಡ್ತರಿತಕ್ಕೆ ಮಾವ ಧರ್ಮತ್ಪುರ అని ಜಂಗುಬಾಯಿನ దీಕ್ಷಾತ್ಪುರ ಬಚ್ಚಲೆ ಅಭಿಮಾನ ಮಂತಿನ వాళ్ళు మాకు ತೋರ್ಸೋ ಕರೆಮಾಂತ वे जंगू बारी दीक्षा वार्ती बतल पोलीस जाब की नी कोता वासर मनता समधी वांता बती मान कोता वांता गवर्नमेंट जाब मनता समधी मनता निम बारी జంగుబాయి దీక్ష వాడితే నిజకాయ బట్టి నన్ను నా మనసుండగా మైన మొదలుంది ఆలోచన వాట నేను వల్ల నాకు కోరిక పుడతా కాబట్టి నేను జంగుబాయిన దీక్ష వాడతాను అచ్చడి తప్ప నాకు ఇన్ కొత్త నౌకరీ దాని తాను చేసేట్లే బట్టి ఉంది నమ్మకంనే నాకు బుతలిత్తకే వాట నేను వల్ల నా మనసు నా వాత కాబట్టి నన్ను సారుకుంటారు కొట్లాడిసి నన్ను ఈయలు దొసుకొని జంగుబాయి దీక్ష వాట అంటే నన్ను ఈయలు తాగి లీకి ఇస్తాను ఫిట్స్ ఈయలు తాగి లీకి సిత్తే సాంగ్సన్ ఆత నాకు సాంగ్సన్ ఆతనే వాసి దీక్ష వాట వాళ్ళు అర్థం जंगुबाई नमक मोदल बताई पूजा बताई कि जंगुबाई खाली పూజ అయితే జంగుబాయిని అయితే ఇంతకు మొదలు నమ్మటు నమ్ముకుంటాం కాంటి సైడ్ పేటి సైడ్ మనం నమ్ముకుంటే నాకు పేటిని కాన్పు అయితే కూడా అటలు పేరు పోయిన పోయి నమ్మకం ఇస్తాం ఓకే ఓకే సంతానం సార్ ఓకే ఓకే అసలు మాకు నమ్మకమైన వాళ్ళు కుదురుతారు సైడ్ నాకు దీక్ష వాడుతాం ఓకే ఓకే చిదు జంగుబాయి ఇతరుడగురు కాన్పిస్తారు అంతా మీవా నారు బగా బద్నార్ నావా గుడిపేట తిరేని మండల్ ఓకే కుమ్రం జిల్లా ఆసిఫాబాద్ నారు నన్ను ప్రజెంట్ మన ఆసిఫాబాద్ అసలు పుడుతున్నారు నా గుడిపేట తిరేని మండల్ మందికి నన్ను ప్రజెంట్ ఇంకే నా ఒకరికి 17 సార్లు రన్నింగ్ చేసామని 17 సార్లు ఖాతా అయితే మమ్మటు డిగ్రీ 2006 ఖాతా 18 ఖాతా అందుకే నెక్స్ట్ ఇయర్ మీకు జాబ్ ఆత నెక్స్ట్ ఇయర్ అదే ఇయర్ డిగ్రీ కంప్లీట్ నోటిఫికేషన్ అర్థ అదే ఇయర్ అప్లై కినే వాత సోడా ఇంక బచ్చో డగుమంతా ಹಿವೀರ್ ಕಾಂಡಿ పేడి వర్ర ఓకే అయితే జంగుబాయిన భక్తి కీసి ఇంకే సంతాన మాత ఇంకే అచ్చరు సమధి మంజిగిరి నేడు పోలీస్ జాబ్ ఇతకి జల కఠినంగా మనంతా దుసరు జరసి దీక్ష వాట వచ్చి బతి ఇంక వేళ కఠిన మనంత బతికే మా కుసితంగా మొదలైతే ಬೋನ ಮನಸ್ಸು ನಾವು ಸರ್ಪು ಮಾಕೆ ಡಿಪಾರ್ಟ್ಮೆಂಟ್ ನಮ್ಮಂಜೆ ಮೋಟಿ ಏನು ದೋಸ್ತು ಮಂದವಾಜ್ ಬತ್ತೆ ಅವ್ನು ಕುದ್ರು ಕಂಪಲ್ಸರಿ ಬೂಟ್ ಮೂಟು ಕೆರಳ ಅಂತ ಕಾಬರ್ಸಿ ಯೂನಿಫಾರ್ಮ್ ಮಂದಲಾಗ ಅಂತಕ್ಕೆ ಆ ವಚನ ಕುದ್ರೆ ಅಂಜಕ್ಕೆ ಸಪ್ಪದ ಸೀಎಲ್ ದೋಸಿ ವಾತಿಗೆ ಪ್ರಶಾಂతంగా మన అంత బోన్కి పదే ఇష్టపోయిన మనం నా ఆలోచన అయితే వాటలారు దీక్ష మన ಆತರಂ ರಘುನಾಥ್ ಜಂಗುಮಂತ ಪ್ರೆಸಿಡೆಂಟ್ ತನ ಕೊನ್ಗೆ ಫೋನ್ ಕೀತರ್ ಬೇರೆ ದೀಕ್ಷಾ ವಾಟುವ ಮೊದಲ್ಗಿರೆ ದೀಕ್ಷಾ ವಾಟ ಮೊದಲ ಫೋನ್ ಕೀತಾನ ಇತ್ತೆ 1 ಮಂತ್ ಮೊದಲು ಡಿಸೆಂಬರ್ ನೆಲದಾಗ ನಾನು ಫೋನ್ ಕೀತಾను ಇತ್ತೆ మీరට ఉంది జంగుబాయి తరపున పాంప్లెట్ పాత్ర ఉంది పాంప్లెట్ పాత్ర సో కార్యదర్శి బోరు ప్రధాన కార్యదర్శి బోరుని కూడిసికును రఘునాథ్ సర్పంచ్ ఇస్తాను సర్పంచ్ విత్ కార్యదర్శి మనకు నమ్మటు ఫోన్ కీసి మతాను ఉంది జోక 2-3 జోక ఫోన్ కీతాను బస్ కి వేహాంతనే నాకు మాకు పోలీస్ డిపార్ట్మెంట్ కాబట్టి 4 రోజులకి కుదరవచ్చు బట్టి వెళ్ళమైన లీవ్ చేతలాగా ఉంది కాబట్టి మాకు బదులు లాస్టింగ్ 11 రోజు వస్తే వాడాని వాళ్ళు నాకు కోరిక మొదటి వాడుతున్నాను జై శివజం జై జై